আবেশে ভরা রং তরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, রং তরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো, রং তরাই। রং তরাই ঘি, রোজ খাবারে তোমাকে চাই। রং তরাই, রং তরাই, রং তরাই। বাড়ির ছেলে ডাক্তারি পাশ করে ফিরছে, তাই সেলিব্রেশন। চলছে নানা পদের রান্না। শেফদের পছন্দ সিস্টার মশলা, যা মডার্ন টেকনোলজি এবং স্বাস্থ্যসম্মত। টেস্টিও। সিস্টারের রান্না, প্রতি পদে স্বাদের বাহার। সিস্টার, নিশ্চিন্তের প্রতীক। Norok bo da rwng swrwngnani bagwi thai kaham naitugwi tong, hwnkhe tabuk tei uanana nangya. Rajashree College of Education and Skill 2026 and 2027 ni new admission chengwi rwjakha. Rajashree College of Education and Skill o norok kaham kuk campus bai kwrwngwi manai. Tei oro norokni kaham thinangni bagwino swnamjak tongo modern classroom, kaham lab, kaham library tei kwbangma activities rok. Rajashree College of Education and Skill o kwbangma course baino rwng swrwng rwjagwi tongo. Aborok wngkha Education, English, Political Science, Kokborok, Sociology, Philosophy, Physics, Chemistry, Mathematics, Botany, Human Physiology, Zoology and Skill Development. Norok oroni bisingo kaham kuk course choose khai rwng swrwngwi manai. Tei norok oro scholarship bai bo rwng swrwngnani sep kaham manwi manai. Hinkhe tei ta lerdi, tabukno admission ni bagwi borok bai kwrwngdi. Hambai. इस रथ यात्रा के पावन अवसर पर स्वर्ण कमल ज्वेलर्स लेकर आया है स्वर्ण वर्षा। 1 जुलाई से 25 जुलाई तक अपना पुराना गोल्ड उसकी प्योरिटी के हिसाब से कंप्लीट वैल्यू पर एक्सचेंज कीजिए। पाइए गोल्ड ज्वेलरी के मेकिंग चार्ज पर 30% ऑफ और डायमंड ज्वेलरी के मेकिंग चार्ज पर 100% ऑफ। हर परचेज पर अश्योर्ड गिफ्ट्स भी और सिर्फ बिल अमाउंट का 25% पे करके अपना गोल्ड रेट आज ही बुक कीजिए। तो इस रथ यात्रा खुशियों के साथ बचतों की भी हो स्वर्ण वर्षा। स्वर्ण कमल ज्वेलर्स, विश्वास, गुणवत्ता और बेहतरीन डिजाइन्स का नाम। Terms and condition. আনন্দ আর ভালোবাসার দীপ্তিতে গড়া সমুজ্জ্বল পরমা, ঠিক তোমারই মতো। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, উদয়পুর, ধর্মনগর, কলকাতা। My father used to worry about my education and my future, but I found the right path at Techno College of Engineering. Here, we explore the cutting edge of knowledge of physics, chemistry, computer science engineering, electrical engineering, civil engineering, mechanical engineering, electronics communication engineering, 3D design and artificial intelligence. We are mentored by world-class faculty members and empowered through the TECA Tools initiative, which connects us directly with industry. Techno College of Engineering. Khulumkha, ang Sunita Murasing. Norok jotono lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nailaiano tinini koktwma bokhorokrok. Tangsal sarigo Agartala rail station o GRP thanani police routine checking khlaiwi tongmani jorao Deoghar Express rail malkhungo naitugwi manjakha 200 hati bottle cough syrup, hatio aboni hati dol 5 lakhs rang mari hai ongani hwnwi sakha police. Patimungo khoroksa drugs baniya khlainaino arrest khlaikha GRP thanani police. Nok ganani Juri twimao kwlwgwi thwikha Shubham Debnath mungwi khoroksa sikla. Patimung Dharmanagar Padmapur amchaini koktwma. Postmortem paimani yagulo siklani mangkwthwi yapharjaknai nokni bororokni yago. Khoroksa umor kasijak sikli romphrejakmani patimungo kwrwngjak tongnaino tabuk phano arrest khlaiwi manyakho police. Sranglo patimungo kwrwngjak tongnai Pintu Ronton Ghosh no dakti dakti arrest khlaijaknani samungo Melaghor amchaio khlaijakha khadumani rally. Manjakha Tipra Motha Minority Cell ni achukphang Shah Alam no khobwi tei kubun adongrok. Thakuliya watwi phaima bai jwngjalo klaijak hasteni tongkosong lukurok mwnwi twimani twini berem kwbang wngmani bagwi nok huk yakarwi relief camp o thangnani nangkha. 17 nukhungni bororok patimung belai samano block ni bisingo khopjak Ramkarbari amchaini koktwma. Phainai 9 tei 10 July salmari o Hapania International Fair Ground o chengsajaknani thangwi tongo Tripura Business Conclave 2026. Srangsalo Hapania International Fair Ground ni auditorium o khlaijakmani kokthum pandao kok sanani thangwi o kokno sakha hasteni Industries and Commerce bedekni montri Santanu Chakma. Srangsalo Julaibari Community Health Center gana o chengsawi rwjakha Ma Durga Multipurpose Cooperative Society mungwi kwtal phalnok. Ribbon cutting khlaiwi a kwtal phalnokno chengsawi rwkha montri Shukla Charan Noatia. Koksilsamung manjak tongmani yagulo phano police phekmungni baniya khlainairokno arrest khlaiya. Abo hai hwnwi no khatojakmani kok sakha amchaini lukurok. Patimung Jogendra Nagar amchaini koktwma. Tabuk koktwma sukrubwi. Srangsal Sariga Agartala rail station o GRP thanani police routine checking khlaiwi tongmani jorao Deoghar Express rail malkhungo naitugwi manjakha 200 hati bottle cough syrup, hato aboni hati dor 5 lakh rangmari hai ongani hwnwi sakha police. Patimungo khoroksa drugs baniya khlainaino arrest khlaikha GRP thanani police. Hasteo tei thakliya phengmani manwi khwnwi manjakmani koktwma kasui phaimani, abono twi uanama tei kwbangma o klaijak hasteni sinai nunai lukurok. Srangsalo haino hai Agartala rail station o manjakha cough syrup, patimungno twi kok sanani thangwi Agartala GRP thanani OC sakha. Srangsal sarigo GRP thanani police salbrumni hai kheno checking khlaiwi tongmani Agartala rail station o. Abo jorao khoroksa borokno bag twi station ni phataro thangnani naitongmani nugwi kasumani police. Aboni yagulo a siklani bag bisingo naitugwi manjakha 230 bottle cough syrup, hato aboni hati dor 5 lakh rangmani hai ongani hwnwi sakha Agartala GRP thanani OC. আজ 8/7/2026 ইংরেজি তারিখ, বিকালবেলা আমাদের আগরতলা GRP sub inspector SI মঙ্গল দেববর্মা নেতৃত্বে একটি টিম আমাদের আগরতলা প্ল্যাটফর্মে চেকিং করতে বেরোয় রেল স্টেশনে। যখন বেরোয় তখন হঠাৎ করে লক্ষ্য করে একটি বহিরাজ্যের যুবক একটি ট্রলি ব্যাগ এবং একটি কালো রঙের হ্যান্ডব্যাগ নিয়ে সাসপিশিয়াসলি আগরতলা রেল স্টেশন থেকে সে বেরিয়ে যাওয়ার চেষ্টা করছে। তারপর আমরা সঙ্গে সঙ্গে আমাদের স্টাফরা ওকে আটক করে এবং তার ওই দুটি ব্যাগ তল্লাশি করে সর্বমোট 230 বোতল অবৈধ অ্যাসকফ উদ্ধার করতে সক্ষম হয়। তা আমরা তারপরে এগুলি তার থেকে আমরা সিজ করি। এই অ্যাসকফগুলোর বর্তমান কালোবাজারি মূল্য হবে প্রায় 4 থেকে 5 লক্ষ টাকা। প্রাথমিক তদন্তে সে জানায়, সে দেওঘর এক্সপ্রেস যে ট্রেন, সেই ট্রেনটি দিয়ে সে এসেছিল। বর্তমানে আমরা তাকে অ্যারেস্ট করেছি এবং তার বিরুদ্ধে একটি সুনির্দিষ্ট ধারায় একটি এনডিপিএস মামলা আমরা গ্রহণ করব এবং আগামীকাল তাকে আমরা মহামান্য আদালতে প্রেরণ করব। মানে ত্রিপুরায় কোথায় এসেছে, কিছু কি জানা গেছে? না, এখন পর্যন্ত সে যে জিজ্ঞাসা জানিয়েছে যে তার কাজ শুধু রেল স্টেশন থেকে এই অবৈধ যে অ্যাসকফ সিরাপগুলা, এগুলা বের করে দেওয়া। তারপর তার কথা অনুযায়ী যে তার যে আরো অন্য অ্যাসোসিয়েট, ওরা এসে এগুলা কালেক্ট করবে। ওদের সম্বন্ধে সে এখনো আমাদেরকে কিছু বলতে পারেনি। Paithago arrest khaijaknai a siklano kok songphunukmani yagulo sai mankha Deoghar Express rail malkhung bai khe hasteo phaikha hwnwi. Bini mungwi NDPS Act kerongo kaisa FIR naharwi patimungno twiwi chaitugwi naitugmungo ongkhorjak tabuk police. Abo hai kheno phainai salo bono dorbar nogo tisanai hwnwi sakha police. Bureau Report, Chini Khorang. Nok ganani Juri twimao kwlwgwi thwikha Shubham Debnath mungwi khoroksa sikla. Patimung Dharmanagar Padmapur amchaini koktwma. Postmortem paimani yagulo siklani mang kwthwi yapharjaknai nokni bororokni yago. Patimungno twi thwi thangjak Shubham Debnathni bupha sakha, borokni nok ganao tongo Juri twima, srang sal twi kinaro thangmani jorao kaslewi kwlai thangkha hwnwi bwsala. Twi yoknani rwngliya, aboni bagwi kosogwi thangkha. Patimungni logi logino fire service ni adongrokno rohorjakha koktwma. Koktwma mankheno patimung thaio thangwi sogwikha fire service ni adongrok, aboni yagulono fire service tei amchaini lukurokni thansa chaitugwi naitugmani yagulo Juri twimani simi Shubhamno rescue khlaikha. Logi logino twlangjakha bono Dharmanagar hangkor sakhamnogo, phiyaba sakhamnokni saknainirok bono thwikha hwnwi sakha. Bwsala thwimani koktwma mankha hwnkhe no nokni bororok chirikhogwi kablaikha. আপনার ছেলে কি না, আপনার কি নাম? এটা কেমনে হয়েছে ঘটনাটা? পেশাব করতে গেছে, না, পড়ে গেছে। আপনাদের বাড়িটা কি নদীর পাশেই একবারে? সে কি মানে সাঁতার জানতো না? সাঁতার জানে না। ও সাঁতার জানতো না। সে কি করে? কিছু করে তো না। স্যার, উঠে পড়ে গেছে ছড়া। আচ্ছা। জলের মধ্যে। তারপর সঙ্গে সঙ্গে ফায়ার সার্ভিস সঙ্গে সঙ্গে সার্ভিস ফোন করছে। তারপরে আইছে। এদিকে আশেপাশে সব মানুষ হয়ে আইছে। এর নাম কি? এর নাম শিবম দেবনাথ। ও, এমনিতে কি করে? এমনি কিচ্ছু করে না। অসুস্থ লাগে কিচ্ছু করে না। আপনার এর মা? হ্যাঁ, আমি মা। Postmortem paimani yagulo nokni bororokni yago yapharjaknai a siklani mang kwthwi. Abo hai khe khoroksa sikla twio kwlwgwi thwimani patimungno twiwi nokni bororokno khobwi amchaini lukurokni bisingo nukjakha khakhamung. Bureau Report, Chini Khorang. Khoroksa umor kasuya sikli romphrejakmani patimungo kwrwngjak tongnaino tabuk phano arrest khlaiwi manyakho police. Srangsalo patimungo kwrwngjak tongnai Pintu Ranjan Ghoshno dakti dakti arrest khlaijaknai sanmungo Melaghor amchaio khlaijakha khadumani rally. Manjakha Tipra Motha Minority Cell ni achuphang Shah Alamno khobwi tei kubun adongrok. Asolo kok sanani thangwi Tipra Mothani Minority Cell ni achuphang Shah Alam sakha, Telkajla amchaini khoroksa umor kasuya sikli romphrejakmani hinwi patimungni yagulo thanao khlaijakmani FIR, phiyaba tabuk phano patimungo kwrwngjak tongnairokno arrest khlaiwi manmani koktwma kwrwi. Aboni yagulo srangsalo Tipra Motha Minority Cell ni twidulmung bai khlaijakha kaisa khadumani rally. A rally ni simi khorang kasakha patimungo kwrwngjak tongnaino dakti dakti arrest khlainani bagwi. Abai hinwi no sakha Tipra Motha Minority Cell ni achukphang. নমস্কার আপনাদের মিডিয়া বন্ধুদের। আমরা আজকে মেলাঘর বাজারে একটা বিক্ষোভ মিছিলে সামিল হই। আপনারা জানেন যে কিছুদিন আগে একটা 14 বছরের নাবালিকাকে ধর্ষণ করা হয়েছে, কিন্তু আমরা দেখতে পাচ্ছি যে থানাতে ডায়েরি হওয়ার পরেও সেই পরিবারটার উপরে বিভিন্ন ধরনের ধমকি হুমকি, সেই সঙ্গে প্রভাবশালী লোকেরা সেই ধর্ষককে বাঁচানোর জন্য বিভিন্ন ষড়যন্ত্র করছে। আমরা আপনাদের মিডিয়া বন্ধুদের মাধ্যমে বলতে চাই যে অতি সত্বর ধর্ষক পিন্টু রঞ্জন ঘোষকে গ্রেপ্তার করতে হবে রাজ্য প্রশাসনের। আর যদি গ্রেপ্তার না করে, আমাদের আন্দোলন এখানে থেমে থাকবে না, এখানে আমরা বৃহত্তর আন্দোলনে যাব সামনের দিনে, যদি অপরাধী গ্রেপ্তার না হয়। ধর্ষণ একটা ওয়ার্ড আজকে আমাদের ভারতবর্ষে আমাদের জন্য একটা অভিশপ্ত ওয়ার্ড। আমরা ভারতীয় হিসাবে আমরা লজ্জিত যে আমাদের দেশের বিভিন্ন রাজ্যে, কলকাতায়ও আপনারা দেখেছেন, রিসেন্ট রিমি খাতুন নামে একটা বাচ্চাকে 11 বছরের চারজনে মিলে আপনার ধর্ষণ করে তাকে হত্যা করা হয়েছে। সমগ্র দেশ সেই ধর্ষণের বিষয়ে আজকে উত্তাল। তো আমরা আপনাদের মিডিয়া বন্ধুদের মাধ্যমে একটা বার্তা দেব যে যারাই এই ধর্ষণ কাণ্ডে জড়িত থাকে, এই ধর্ষণ কাণ্ডে যারা জড়িত থাকে, আমি আমাদের অ্যাডভোকেট, আমাদের লয়ার, আমাদের উকিল বাবুদের কাছে পুরা ভারতবর্ষব্যাপী আপনাদের মিডিয়া বন্ধুদের মাধ্যমে একটা বার্তা দিতে চাইবো যে এই ধর্ষকদের বিরুদ্ধে, ধর্ষকদের হয়ে কখনো যেন কোনো কেস না লড়ে, তাদের বিরুদ্ধে তাদের যতটুকু ঘৃণা করা যায়, তা থেকে তাদের যতটুকু নিন্দা করা যায়, তাদের যতটুকু প্রশাসনের আওতায় এনে প্রকাশ্যে ফাঁসি দেওয়া যায়, ততই আমরা ভারতীয়দের জন্যে, এই ত্রিপুরাবাসীদের জন্যে, আমাদের জন্যে মঙ্গল। আমরা রাজ্য প্রশাসনের কাছে আবারও আমরা আবেদন জানাচ্ছি যে মেলাঘরের যে ঘটনা হয়েছে তেলগাছলাতে, সেই নাবালিকার বিচার এখনো পাইনি। আমরা রাজ্য প্রশাসনের কাছে আবেদন জানাচ্ছি। আমাদের কাছে যেটা খবর, যে ধর্ষণকারী পিন্টু রঞ্জন ঘোষ, উনি প্রকাশ্যে ঘুরে বেড়াচ্ছে। এখন নাকি সেটিং চলছে, টাকার সেটিং, কেসটা শেষ করার জন্য। আমরা ওই নিপীড়িত পরিবারটার পাশে আছি। আমরাও দেখব যে কেসটা কিভাবে শেষ করে। আমরা সামনের দিনে বৃহত্তর আন্দোলনে যাব যদি এই পিন্টু রঞ্জন ঘোষকে গ্রেপ্তার না করা হয়। ভারতবর্ষের প্রত্যেকটা ধর্ষককে মধ্যপ্রাচ্যের মতো আইন আনা হোক, প্রকাশ্যে ফাঁসি দেওয়া হোক। আমরা সরকার, প্রশাসন, আমরা সবসময় পাশে থাকবো। আমরা নিরাপত্তা চাই। আমাদেরও মেয়ে, বোন, মা রাস্তাঘাটে চলাফেরা করে, সন্ধ্যা বিকেলে চলাফেরা করে। আজকে নিরাপত্তার জন্য মানুষের ভিতরে একটা ভয়, একটা আতঙ্কের পরিবেশ। তাই আমি রাজ্য প্রশাসনের কাছে আবারও আবেদন জানাবো যে অতি সত্বর পিন্টু রঞ্জন ঘোষকে গ্রেপ্তার করে তাকে কঠোর থেকে কঠোর শাস্তি দেওয়া হোক। ধন্যবাদ। Bureau Report, Chini Khorang. Thaklai watwi phaima bai jwngjalo klaijak hasteni tongkosong lukurok mono twimani twini berem kwbang wngmani bagwi nokhok yakarwi relief camp o thangnani nangkha. Kaichi sni nukhungni bororok patimung Dholai Samono block ni bisingo khopjak Ramkarbari amchaini koktwma. Bisi brumno nobar watwi phaiwi twi lommani bagwi jwngjalo klainani nango hasteni tongkosong lukurok. Abo hai kheno hasteo salnwi thaklaiya watwi phaimani bagwi hasteni dalbidal amchaio twi lommani mangpili kasawi phaikha. Abo hai kheno Dholai Hangkor Samono block amchaini lukurokni nok huk twi tolao klaijak mono twimani twi torwi phaimani bagwi. Paithago tei mungsa lama kwrwi wngwi Dhonoram Karbari amchaini lukurok nok huk yakarwi relief camp o phainani nangkha hinwi. Abo hai kheno borokni jwngjalni kokno sakha amchaini lukurok. আপনার নাম? আমার নাম হলো মায়াবী রিয়াং। মায়াবী? হ্যাঁ, মায়াবী রিয়াং। রিয়াং। আচ্ছা, আপনারা এখানে কত পরিবার আইছেন এই শরণার্থী হইয়া? আমার তো তিন পরিবার আইছে এখানে। কোন সময় আইছেন আপনারা? সকালে। কেউ আইছেনি? এমএলএ টেমএলএ কেউ আইছেনি? আইছে না তো, আইছে না, আইছে না। এসডিএম থেকে কোনো কেউ আইছে না? একজনও আইছে না। তারপরে এই আপনারা কয়টার সময় আইছেন এখানে? আমরা 7টার সময় আইছি বোধহয়। 7টার সময় আইছেন? তাহলে এখনো কেউ আইছে না দেখা করতো না? আইছে না, আইছে না। আমার তো পুরা ঘর ভিতরে উদুর উদুর হইছে। জল? এই জল। আর আপনারা জিনিস? ওদের জিনিস আনতে পারছে না। ও, অর্ধেক জিনিস লই আইছেন না? আনতে পারছে না। আমরা আগে তো বুঝে। Nini mung khe takhu? Nini mung? Sanjay Tripura. Sanjay Tripura. Nini nuk khe? Ani bumung Sanjay Tripura. Nuk khe bo jaga? Munok koriyo. Munukang koriyo na? Tabuk nwng oro nini nukni jinis potro tamo aro toi phina nangkha? Tabuk toi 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 habwi nai, tabuk toi habwi tongwi ane mani phuni se phai aro, Sennogo. Sennogo? Hingke nini nugo tabuk twi nangsa khai da? Twi hapjak ta nogo. Twi hapjak? Acha. Mo bo jaga? Mo to Samono Joynaram ni. Bureau Report, Chini Khorang. Phainai 9 tei 10 July salmari o Hapania International Fair Ground o chengsajaknani thangwi tongo Tripura Business Conclave 2026. Srangsalo Hapania International Fair Ground ni auditorium o khlaijakmani kokthum pandao kok sanani thangwi o kokno sakha hasteni Industries and Commerce bedekni montri Santanu Chakma. বুঝতে পারেন, জানতে পারেন, তার জন্য কিন্তু এই ব্যবস্থা রাখা হয়েছে। তার পাশাপাশি যদি আমরা লক্ষ্য করি যে রাজ্যের যে বিনিয়োগ পরিবেশ ও নীতিমালা তুলে ধরার জন্য, নীতিমালা তুলে যদি আমরা সঠিকভাবে তুলে ধরতে না পারি, পরিবেশ যদি, বিনিয়োগের পরিবেশ যদি আমরা তৈরি করতে না পারি, তখন পুরো হিসেবটা আসলে আমরা অলরেডি করে দিয়েছি যে কিছু যে আমাদের গ্রামে রয়েছে এবং চূড়ান্ত পর্যায়ে এখনো যায়নি, যাচ্ছে এবং আজকেও বিভিন্ন জায়গাতে আমাদের ডিপার্টমেন্ট ওয়াইজ বিভিন্ন জায়গাতে কথা চলছে। তো তো আমাদের লক্ষ্য, কেননা বিগত দিনে কিছু হয়নি, হোক আপনি বলেন 30,000, 30 কোটি বলেন, এই ধরনের Aswkni kokthum pandao Montri Santona Chakmano karwibo manjakha Industrial Development Corporation Chairman Nabadol Bonik, Industries and Commerce Bedini Secretary Kiran Gite. Abo hai kheno aswkni kokthum pandao kok sanani thangwi Montri Santona Chakma sakha, lai thangnai 2025 bisini Destination Tripura Business Conclave o 217 mo signature khlaijakha. Aboni bisingo 3816.68 crore rang investment khlainani bagwi proposal mankha Tripura. Abo hai kheno 1173 crore rangmari investment ni proposal no khobwi 47ni project implementation khlaijakha. Abo hai hwnwi no sakha hasteni Industries and Commerce Montri Santona Chakma. আমাদের যে এই প্রধান বৈশিষ্ট্য, এই কনক্লেভের প্রধান বৈশিষ্ট্য, সেই সম্পর্কেও আপনাদের জেনে নেওয়া দরকার এবং আপনাদের মাধ্যমে যাতে আমাদের এই ত্রিপুরাবাসীরা জানতে পারে যে আমরা ত্রিপুরার জন্য কি করছি এবং আমাদের ত্রিপুরা লোকেদের একটা, আমাদের সরকারের উদ্দেশ্য হচ্ছে ত্রিপুরার জনগণের জন্য ডেভেলপমেন্ট করা, সেটাই আমাদের মূল লক্ষ্য। তারই লক্ষ্য হিসেবে আমাদের এই এবারের কনক্লেভের প্রধান বৈশিষ্ট্য হচ্ছে সেক্টর ভিত্তিক আমাদের ইনভেস্টমেন্ট সেশন করা। যে আমাদের যদি সেক্টর ওয়াইজ না করি, যদি একসঙ্গে করি, কি হবে, হিজিবিজি হয়ে যাবে এবং যে আমাদের মেইন থিঙ্কিং, উদ্দেশ্য আমাদের, সেটা ফুলফিল হতে সমস্যা হবে। তার জন্য আমরা সেক্টর ভিত্তিক আমরা ইনভেস্ট সেশন আমরা করছি। তার পাশাপাশি business to government বৈঠক আমাদের রয়েছে, যাতে করে সরকার এবং আমাদের বিজনেসটা সেটা ভালোভাবে আমাদের ইজিলি যাতে আমরা যোগাযোগটা করতে পারি এবং ইজিলি যে তাদের সমস্যাগুলো বলতে পারেন, যাতে আমরা একে অপরের সহযোগিতা আরো আমাদের এই যে সম্পর্কটা মজবুত হয় আর আমরা বিজনেসের ক্ষেত্রে এগিয়ে যেতে পারি। তার পাশাপাশি যারা শিল্পপতি রয়েছে, যারা পাশাপাশি আর্থিক প্রতিষ্ঠান এবং উদ্যোক্তার সঙ্গে কিন্তু নেটওয়ার্কিং সেশনও থাকবে। আমরা যতক্ষণ পর্যন্ত এক পর্যায়ে এক জায়গাতে এক টেবিলে বসে আমরা ডিসকাশন করবো না, আমাদের নেটওয়ার্ক তৈরি করতে পারবো না, ততক্ষণ পর্যন্ত কিন্তু আমাদের দেশ, আমাদের রাজ্য পিছিয়ে থাকবে। যার দরুন আমরা চাই সমস্ত শিল্পপতি হোক অথবা যারা আর্থিক প্রতিষ্ঠান হোক অথবা উদ্যোক্তা হোক, তাদেরকে এক টেবিলে বসিয়ে আমরা নেটওয়ার্ক যাতে তৈরি করতে পারি, বিশাল নেটওয়ার্ক যাতে তৈরি হয়, সেই ব্যবস্থাও আমরা রেখেছি। পাশাপাশি রাজ্যে যে আমাদের স্টেট, যে আমাদের পলিসি রয়েছে এবং ইনভেস্টমেন্ট ইনসেন্টিভ এবং ease of doing business reform রয়েছে, সেই নিয়েও প্রেজেন্টেশন আর উপস্থাপন আমরা বিস্তারিত আমরা রেখেছি। Hasteni Montri Okra Professor Doctor Manik Saha ni yakromo inauguration khlaijaknai Tripura Business Conclave 2026. Aswkni pandao narai okra wngwi manjaknai Commerce and Industry Central Union Minister Piyush Goyal, Union Minister Jyotiraditya Scindia no khobwi tei kubun adongrok. Rajakhor Agulini simi Narayan ni kokthum, Chini Khorang. Srangsalo Julaibari Community Health Center gana o chengsawi rwjakha Ma Durga Multipurpose Cooperative Society mungwi kwtal phalnok. Ribbon cutting khlaiwi a kwtal phalnokno chengsawi rwkha Montri Shukla Charan Noatia. A salni panda Montri Shukla Charan Noatia no karwibo manjakha Julaibari BAC Chairman Ashok Mok, Panchayat Samiti Chairman Tapas Dotto, Panchayat Samiti tei Mondol Achukphang Sujit Das akosong. দুধ জাতীয় যতগুলি dry fruit, যেমন আমাদের for example আজকে আমরা বিভিন্ন দোকানে আমুল দুধ, এটা লিকুইড আমুল দুধ আমরা বিভিন্ন দোকান থেকে পাওয়া যায়। এই আমুল দুধ কোথায় থেকে তৈরি করা? গুজরাট থেকে। আজকে দুধ জাতীয় যে আমাদের ড্রাই ফ্রুট যতগুলি দোকানে যতগুলি পাওয়া যায়, শিশুদের জন্য পাউডার দুধগুলি আমরা কিনি এবং বিভিন্ন ওষুধ দোকান থেকেও সেটারও অ্যাভেলেবল থাকে। শিশুদের যে পাউডার দুধ, শিশুদের যে খাওয়ানোর পাউডার দুধগুলি কোথায় থেকে তৈরি হয়? গুজরাট থেকে। আজকে গুজরাটের আইএএস অফিসারের পরিবারের সদস্যরা, তারাও আজকে ক্যাটেল ফার্মিং করছে। তাদের রাজ্যের মধ্যে একটা বাইল মতন তৈরি করেছে যে compulsory every family তারা ক্যাটেল ফার্মিং করতে হইব। তার কারণে আইএএস অফিসার হোক বা যত বড় অফিসার হোক, তাদের পরিবারেও সোসাইটির সঙ্গে যুক্ত হচ্ছে, যুক্ত করার বারণ করছে রাজ্য সরকার। ধন্যবাদ আমাদের মা দুর্গা। Santrabazar ni simi Bikram ni kokthum, Chini Khorang. Koksilsamung manjak tongmani yagulo phano police phekmungni baniya khlainairokno arrest khlaiya. Abai hinwi no khadujakmani kok sakha amchaini lukurok. Patimung Jogendra Nagar amchaini koktwma. Amchaini lukurok teibo koksilsamung tubukha patimungno twiwi police no sajakmani yagulo phano mungsa saktarmungno harjakya. Paithago police phaimani yagulo bo patimungo kwrwngjak tongnairokno arrest khlaiya hinwi. Aboni bagwino amchaini lukurok bai police ni bisingo wnglaikha kok banglaimung. Patimungno twiwi amchaini lukurokni bisingo nukjakha jolimung. আমার বাড়ি কিন্তু এই, আমরা তো দোকানটা, সামনে দোকানটা, আপনারা ভিডিও করলে দেখবেন, আমি সামনে দোকানটা আমার, আমি বাড়ি করতে পারি না। গাড়ি বাড়ি করতে গেলে আমার একটা ছেলে আছে বড় বড়, আমার ছেলে যদি এই জায়গাটা আইয়া পড়ে, আমার বাড়ির বিল্ডিং করলে পরে আসার পরে শুধু এই এলাকার সবারই বাচ্চা আছে। মানে এই পর্যায়ে পড়ে থাকা, কিন্তু আমার ছেলেটা শেষ। এরকম চলতেছে। কে করতেছে? মা, কে করতেছে? মনীষ করতেছে, মনীষ বর্ধন, দুর্গ বর্ধনের ছেলে। আর এটার সাক্ষী আছে অনেকেরা, সবাই সাক্ষী, পাড়ার সবাই সাক্ষী। আপনারা মিডিয়া, আপনারা কি করে বিক্রি করে? Drugs? Tablet, drugs. Police, আমরা কাছে প্রমাণ নাই। পুলিশ তো কোনো বাইরে ঢুকছে না। পুলিশ তো বাড়িতে ঢুকছে না। বাড়িতে ঢুকছে না। পুলিশ দুই তিনবার রেড করছে, তারা বলে কিছু পাইছে না, কিন্তু আমরা তো রেগুলার দেখতেছি, আমরা তো পাড়ার লোক। আরে, উপজাতি সম্প্রদায়, আমরা তো উপজাতি সম্প্রদায়। পাড়ার লোক, আমরা দেখতেছি, হ্যাঁ, মিসেস দুজন বিক্রি করে। আমরা উপজাতি জায়গা এবার আজকে প্রবেশ করতে গিয়ে তার মিসেসে কইতেছে, বাঙালি এরিয়া। তারা এসে আমরা এসে কেস করবো। ফুলামাইন রায়, ছেলে রায়, তারা মানে কি? তার মানে কি? উপজাতি সবাই খায়। আচ্ছা, কেডা খায়, কেডা এটা প্রশ্ন না। কিন্তু আমরা তো Bureau Report, Chini Khorang. Tabuk kisa lenglamani jora teibo hasra hayung tei hakotorni koktwma tubui phai tongo lenglamani yagulo. Step into a place full of new ideas and opportunities at Techno India University Tripura, where you learn, grow, and build your future. A place that truly helps your dreams become a reality. Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Tangsal sarigo Agartala rail station o GRP thanani police routine checking khlaiwi tongmani jorao Deoghar Express rail malkhungo naitugwi manjakha 200 hati bottle cough syrup, hati aboni hati dor 5 lakhs rangmari hai ongani hwnwi sakha police. Patimungo khoroksa drugs baniya khlainaino arrest khlaikha GRP thanani police. Nok ganani Juri twimao kulugwi thwikha Shubham Debnath mungwi khoroksa sikla. Patimung Dharmanagar Padmapur amchaini koktwma. Postmortem paimani yagulo siklani mangkwthwi yakarjaknai wngwi bororokni yago. Khoroksa umor kasuya sikli romphrejakmani patimungo kwrwngjak tongnaino tabuk phano arrest khlaiwi manyakho police. Srangsalao patimungo kwrwngjak tongnai Pintu Ranjan Ghosh no dakti dakti arrest khlaijaknai sanmungo Melaghor amchaio khlaijakha khadumani rally. Manjakha Tipra Motha Minority Cell ni achukphang Shah Alam no khobwi tei kubun adongrok. Thakle watwi phaima bai jwngjalo klaijak hasteni tongkosong lukurok manwi twimani twini berem kwbang wngmani bagwi nokhok yakarwi relief camp o thangnani nangkha. 17 nukhungni bororok patimung belai samano block ni bisingo khopjak Ramkarbari amchaini koktwma. Phainai 9 tei 10 July salmario Hapania International Fair Ground o chengsajaknani thangwi tongo Tripura Business Conclave 2026. Srangsalo Hapania International Fair Ground ni auditorium o khlaijakmani kokthum pandao kok sanani thangwi o kokno sakha hasteni Industries and Commerce bedekni montri Santana Chakma. Srangsalo Jolaibari Community Health Center ganao chengsawi rwjakha Ma Durga Multipurpose Cooperative Society mungwi kwtal phalnok. Ribbon cutting khlaiwi a kwtal phalnokno chengsawi rwkha montri Shukla Charan Noatia. Kok silsamung manjak tongmani yagulo phano police phekmungni baniya khlainairokno arrest khlaiya. Abai hwnwi no khatojakmani kok sakha amchaini lukurok. Patimung Jogendra Nagar amchaini koktwma. Tabuk koktwma sukrubwi. Romphre sokphre tei kidnap khlaiwi twlangna naimani patimungo Foidur Rehman mungwi khoroksa borokno bisani satok rwkha Unakoti District Court ni Judge P Kumar. Abai kheno 10,000 rang marini jorimana bo berjakha. Srangsalo kokthumni bisingtwi kok sanani thangwi o kokno sakha kerong kwrwng Sunil Deb. Patimungno twi saimankha laithani 2022 bisio khoroksa sikli school ni simi nogo kiphilwi tongmani jorao Foidur Rehman mungwi khoroksa borok a siklino romphre sokphre khlaimani hinwi. Aroni kharwi thangma bai a sikli kidnap khlaijaknani yakni katikha. Patimungni yagulo Kailashahar bwrwi thanao khlaijakha FIR. Abai kheno Kailashahar thanani police saitugwi naitugmungo ongkhorwi patimungo kwrwngjak tongnai khoroksano arrest khlaimani srang sal wngkha hearing. Paithago khorokbani saki naharwi Foidur Rehman no bisani satok tei 10,000 rang marini jorimana berjakha. Abai hinwi sakha kerong kwrwng Sunil Deb. 2020 সালে এই যে মামলার যে আজকে যার সাজা হয়েছে, সাজাপ্রাপ্ত যে ব্যক্তি, ওনার নাম ফয়দুর রহমান, বাড়ি ফুলবাড়ি গ্রামে। উনি কালীপুরে একটা বাড়িতে রাজমিস্ত্রির সঙ্গে জোগালির কাজ করতেন। তো প্রায় দেড় বছর উনি ওইখানে কাজ করছেন। দেড় বছর কাজ করার পরে, ওইখানে দীর্ঘদিন কাজ করার সুবাদে বাড়ির যে মালিকনি ছিলেন, ওনার নাম্বারটা উনি কালেক্ট করেন এবং দেড় বছর পরে উনি যখন এখানে কাজ সেরে চলে যান, তখন উনাকে বারবার টেলিফোন করে বিরক্ত করতেন এবং অশ্লীল ভাষা বলতেন। তো বাধ্য হয়ে সেই বাড়ির মালিকনি উনার টেলিফোন নাম্বারটা ব্লক করে দেন। তো এখানে আরেকটা কথা হলো, উনি যখন ওইখানে কাজ করতেন, অ্যাকচুয়ালি উনি তো মুসলিম কমিউনিটির মানুষ, কিন্তু উনি বলছেন যে উনি হিন্দু পরিচয় দিয়ে উনাদের বাড়িতে কাজ করতেন। তো উনি যখন নাম্বারটা পরবর্তী সময়ে ব্লক করে দেন নাম্বারটা, তারপরে উনি ওই যে সাজাপ্রাপ্ত ব্যক্তি, উনি অন্য নাম্বার থেকে উনাকে বিরক্ত করতেন টেলিফোন করে। তো দীর্ঘদিন এখানে কাজ করছেন, উনি কিভাবে উনার ভাসুরের যে মেয়ে, উনারও নাম্বারটা কালেক্ট করে নেন। তো পরবর্তী সময়ে ওই মেয়েটাকে উনি বারবার টেলিফোন করে বিরক্ত করতেন এবং অশ্লীল ভাষায় কথা বলতেন। তো ফাইনালি 25/5/2022 ইংরাজি তারিখে ওই যে বাসুরের যে মেয়ে, উনি যখন ড্রাইভিং স্কুল থেকে বিকালবেলা 4টার সময় ড্রাইভিং স্কুলের কাজ শেষ করে উনি চলে আসেন, উনি গাড়ির ড্রাইভিং শিখতেন। চলে আসার সময় ওই কালীপুরের রাস্তাতে ওই যে অ্যাকিউজড পারসন ফৈজুর রহমান, উনি একটা বাইক নিয়ে গিয়ে উনাকে রাস্তা আটক করেন এবং উনাকে অশ্লীল ভাষায় কথা বলেন, বিভিন্ন কথা বলেন। তো মেয়েটা রাজি না হওয়াতে ওই হাতে ধরে টানাটানিও, টানা হেঁচড়াও করেন এবং বাইকে তোলার চেষ্টা করেন। তো এরপরে মেয়েটা এখান থেকে কোনো মতে ওর হাত থেকে রক্ষা পেয়ে বাড়িতে চলে যায়, গিয়ে এভাবে জানায়। জানানোর সঙ্গে উনার যে কাকিমুনি ছিলেন, যে আরেকজন ভিকটিম যাকে উত্ত্যক্ত করত, উনি অসুস্থ হয়ে যান, উনি হাসপাতালে ভর্তি করা হয় উনাকে এবং 26/5/2022 ইংরাজি তারিখে উনি হাসপাতাল থেকে ডিসচার্জ হন। হয়ে 27/5/2022 ইংরাজি তারিখে উনি কৈলাসহর ওমেন পিএসে মামলা দায়ের করেন, যে মামলাটার নম্বর হচ্ছে কৈলাসহর women PS case number 17/2022 এবং এই মামলার তদন্তকারী অফিসার ছিলেন মৌসুমী দেববর্মা। উনি 14/6/2022 ইংরাজি তারিখে এই ফয়জুর রহমানের বিরুদ্ধে মাননীয় আদালতে চার্জশিট দাখিল করেন এবং যখন চার্জশিট দাখিল করার পরে যখন ট্রায়াল শুরু হয়, তখন এখানের মধ্যে মোট চারটা সেকশনে চার্জ হয়। 354D, section 354D, 366, 511 and এবং 506 অফ আইপিসি। এবং এই মামলায় টোটাল পাঁচজন সাক্ষী দেন। এর মধ্যে একজন ছিলেন সেই ভিকটিম কাম কমপ্লেনেন্ট, যিনি ওই কাকিমণি ছিলেন, এবং ওই আরেকজন যে ভিকটিম উনি, এবং একজন পুলিশ কনস্টেবল সাক্ষী দেন, আর একজন যিনি ওই দরখাস্ত অভিযোগ পত্রটা লিখছিলেন উনি সাক্ষী দেন, আর আইও। এই টোটাল পাঁচজন ওই মামলাতে সাক্ষী দেন। বাসুর কন্যা কি নাবালিকা ছিল? হ্যাঁ, বাসুর কন্যা না, নাবালিকার ছিল না। তো উনি মাননীয় আদালত, মাননীয় সেশন জাজ শ্রী পি কুমার সাহেব এই রায় ঘোষণা করেন এবং বাকি সেকশনগুলো প্রমাণ হয় না, শুধু একটি সেকশনই প্রমাণ হয়েছে, 354D। এই 354D বলে উনি রায় ঘোষণা করেছেন এবং সাজা হয়েছে 1 বছরের জেল এবং 10,000 টাকা জরিমানা, অনাদায়ে আরো 2 মাসের জেল। Bureau Report, Chini Khorang. North Hangkhor Jubrajnagar Block amchaini dalbidal jwngjalno twiwi swrang salo Jubrajnagar RD Block Development Officer Prosenjit Malakarni thani deputation yapharlaikha CPIM ni adongrok. Asalo kok sanani thangwi CPIM ni khoroksa adong sakha, swkangni simino jwngjalo klaijak tongmani o amchaini lukurok. Swrang salo borokni manthai soktai tei kaichi sanmungno twi yapharjakha deputation. Deputation yapharmani jorao manjakha CPIM haste tangphang bodolni adong Amitabh Dotto, Hangkhor achukphang Abhijit De, bwkhaksa tangphang Roton Roy, MLA Swadhantra Chandra Nath no khobwi tei kubun adongrok. Jubarajnagar ব্লকে 10 দফা দাবির ভিত্তিতে প্রচণ্ড ঝড় বৃষ্টিকে উপেক্ষা করে গণডেপুটেশন দেওয়া হয়েছে। আমাদের মূল কথা হচ্ছে গরিব মানুষের ঘর চাই। এটা তার সাংবিধানিক অধিকার, কিন্তু উপেক্ষিত হচ্ছে। আমরা লক্ষ্য করছি অসংখ্য গরিব মানুষের নাম খসড়া তালিকা থেকে বাদ পড়েছে। আমাদের বক্তব্য হচ্ছে রাজনৈতিক প্রতিহিংসা চরিতার্থ করার জন্য গরিব মানুষের নাম তালিকা থেকে বাদ দেওয়া যাবে না। তার রাজনৈতিক পরিচয় যাই হোক না কেন, তাদের ঘরের তালিকায় অন্তর্ভুক্ত করতে হবে এবং পর্যায়ক্রমে সমস্ত গরিব মানুষকে ঘর দিতে হবে। রেগার কাজ কই? নূতন বিকশিত ভারত জি রামজি অ্যাক্টে 125 দিন কাজ দেওয়ার কথা বলে এখন পর্যন্ত তো কোনো কাজ হয়নি, কোনো কাজ হয়নি। কাজ পাচ্ছে না গরিব মানুষ, গ্রামাঞ্চলে হাহাকার সৃষ্টি হয়েছে। আমরা কাজ চাই, জিনিসের দাম বেড়েছে, প্রত্যেকটা জিনিসের দাম বেড়েছে, রান্নার গ্যাসের দাম, পেট্রোল ডিজেলের দাম, বিদ্যুতের মাশুল অস্বাভাবিক বৃদ্ধি হয়েছে। আমরা তার প্রতিবাদেই কথা বলেছি। আমরা কথা বলেছি, এই রাজ্যে শিক্ষা ব্যবস্থা একেবারে সম্পূর্ণ ভেঙে পড়েছে। সরকারি স্কুলগুলোকে বন্ধ করে বেসরকারি বিদ্যালয়গুলোকে উৎসাহিত করছে, গরিব মানুষ স্কুলে যেতে পারছে না। এই জনগণের যে আশু দাবি, সার পাওয়া যাচ্ছে না, সার, বীজ, কীটনাশক, ঔষধের উপর থেকে সমস্ত ভর্তুকি তুলে দিয়েছে। উৎপাদিত কৃষক তার ফসলের দাম পাচ্ছে না। আর সমস্ত রাস্তাঘাট, শহর থেকে গ্রাম, সমস্ত রাস্তাঘাট যুদ্ধ বিধ্বস্ত। Bureau Report, Chini Khorang. Hasteni kwbang kokthaini hai kheno thakphlaiya watwi phaimani bai Teliamurani dal bidal amchai twi tolao klaijak. Aboni bagwi kwbang kok lukurokno relief camp o thangnani nangkha. Srangsalo lukurok bai malainani thangkha amchaini MLA Kalyan Saha Roy. O relief camp berai naimaimani yagulo koktwma thumnairok bai kok sanani thangwi MLA Kalyan Saha Roy sakha, relief camp o tongnai lukurok mungsa jwngjalo klaiya twi khe haphangni bwkhak twi naharjakha saktharmung, borokni bagwi nangmani chubachu rwjaknai hwnwi. জানেন, এই ভীষণ প্লাবন, মানে ভীষণ ঝড় বৃষ্টি হচ্ছে। এই বৃষ্টিতে খোয়াই নদী দুপার পুরো কানায় কানায় ভরে গেছে এবং তেলিয়ামুড়ার বিভিন্ন এলাকায় জলপ্লাবিত হয়ে মানুষ বিভিন্ন শেল্টার হাউসে স্থান দখল, মানে জায়গা নিয়েছে। আমরা অনেকগুলি শিবির আমরা খুলেছি। তো এই মুহূর্তে আমরা রয়েছি শিশু মালঞ্চ বিদ্যালয় স্কুলে। পুরো তিনতলা জুড়ে আমাদের এলাকার প্রায় 200-250-র মতো শরণার্থী এখানে আছেন এবং প্রশাসন থেকে যথেষ্ট উদ্যোগ গ্রহণ করা হয়েছে। আমাদের এসডিএম, ডিসিএম সাহেবরা, মিউনিসিপ্যালিটির executive officer, deputy chief executive, chairman, আমাদের কার্যকর্তারা সবাই মাঠে রয়েছে। এই বন্যা প্লাবিত অঞ্চল থেকে মানুষদেরকে রক্ষা করে তাদেরকে শরণার্থী শিবির এনে এই মুহূর্তে পর্যন্ত পাঁচটি শরণার্থী শিবির খোলা হয়েছে। আমরা প্রত্যেকে মুড়ি, বাতাসা এবং বাচ্চাদের দুধ, বিস্কুটের ব্যবস্থা প্রশাসন তরফ থেকে করা হয়েছে এবং রাত্রের খাবার, আগামী দিন থেকে তাদের ভালো খাবারের ব্যবস্থা করা, মোমবাতি, মশার কয়েল দেওয়া এবং ওষুধপত্র, সমস্ত কিছুর ব্যবস্থা আমরা প্রশাসনের তরফ থেকে পেয়েছি। আমরা রাজ্যের মাননীয় মুখ্যমন্ত্রীর নির্দেশে এই যে কাজগুলি হচ্ছে শরণার্থীদের, আমরা তাদেরকে পরিষেবা দিতে পারছি। আমরা প্রতি বছর এই এলাকার মানুষ কষ্ট পান, কিন্তু আমরা তো প্রাকৃতিক দুর্যোগকে আমরা কখনো অবহেলা করতে পারি না বা আমরা নিয়ন্ত্রণ করতে পারি না। কিন্তু আমরা প্রশাসনের তরফ থেকে তাদেরকে সুরক্ষা এবং খাবার দাবারের ব্যবস্থা করতে পারি। মানুষ তাতে আশ্বস্ত হচ্ছেন। আমি সবার সাথে ব্যক্তিগতভাবে গিয়ে কথা বলছি, প্রত্যেকে আশ্বস্ত আছে। আগামী দিনও এভাবে তাদের পাশে থাকবো। Teliamurani simi Hironmani kokthum, Chini Khorang. Salnwi saltham romwi thakphlaiya watwi phaima bai juda juda thaio twi lomani mangpili kasai phaikha. Parimung Kailanpur amchaini koktwma. Abono rwgwino twima ganao tongnai tei deramungo kwlainai hai thaini kaisa safe thaio thangnani bagwi mike bai administration ni bwkhaktwi high alert saklaijakha. হ্যাঁ, ডুবে তো যাচ্ছে। আপনার পটল ক্ষেত, পটলের চার, ঝিঙ্গা, ঝিঙ্গার যে ক্ষেত পুরা ধ্বংস হয়ে যাচ্ছে। তো বাড়িঘরের যারা যারা আছে, তারা ছাগল, গরু নিয়ে আমরা ওই শেল্টার হাউসে চলে যাচ্ছি। তো অনেক ক্ষতির সম্মুখীন হব আর কি। আর যদি বৃষ্টি আসে, তাহলে তো আরো বিশাল ক্ষতি হবে। তো আশা করছি ভগবানের কাছে যে আর যাতে বৃষ্টি না হয়, তাহলেও কিছু একটা রক্ষা আর কি। কমছে? বাড়ছে, প্রচণ্ড বাড়ছে। এই দেখুন, মাইকিংও করছে যে অনেক, আপনার জলস্তর অনেক বৃদ্ধি পাবে, আরো বৃদ্ধি পাবে। তো এটাই নিয়ে চিন্তা আর কি, যে কিভাবে মানে এই ক্ষতির সম্মুখ, মানে কিভাবে ক্ষতিপূরণ হবে বা কিভাবে হবে আর কি। কৃষক আমারই না শুধু, সবারই ক্ষেত চলে যাচ্ছে নদীর স্তরে আর কি। Khowai simi Biplabni kokthum, Chini Khorang. Traffic police ni ASI ni malkhung bonnet sakao twi kharwi thangkha khoroksa borok. Patimungo saka dukhu mankha traffic ni ASI Biplab Dotto. Patimungno twi koktwmani bisingtwi saimankha, Srangsalo Rajakhor Agulini Botola amchaio khungsa malkhung khoroksa borokno thutai kwlangwi kharwi thangnani naimani jorao traffic police bai kasukjakmani. Phiyaba haino hai malkhung bai khe kharnani naimani jorao no traffic police ni ASI no malkhungni bonnet sakao tisawi kharwi thangmani koktwma. A patimungo no malkhungni sakani kwlaiwi saka dukhu mankha khoroksa traffic police. Patimungo kwrwngjak tongnaino romnani bagwi chaitugwi naitugmungo ongkhorjak tabuk police. বিকাল অনুমান 5টার দিকে বটতলাতে আমাদের ট্রাফিকের এএসআই বিপ্লব দত্ত, সঙ্গে আরো দুজন স্টাফ ছিল, ডিউটি করতেছিল। তখন হঠাৎ একটা TR 03 N 0775 Baleno গাড়ি হঠাৎ এটা খুব ডেঞ্জারাস ভাবে চালিয়ে একজন লোককে ধাক্কা দিতেছিল। তখন আমাদের যে স্টাফ ছিল, কনস্টেবল, সিগন্যাল দিলে সে মানলো না। সামনে যখন আমাদের যে অফিসার ছিল, উনি গাড়িটাকে দাঁড় করালেন, গাড়িটা একটু স্লো করলো। এর মধ্যে যখন উনি গাড়ির কাগজপত্র ই-চালান মেশিন দিয়ে চেক করতেছিল, হঠাৎ গাড়িটা দ্রুত বেগে মানে স্টার্ট করে দিল ওনার উপর দিয়ে। তখন উনি আত্মরক্ষার্থে গাড়ির বনারে উঠে গেলেন এবং ওনাকে নিয়ে দক্ষিণ দিকে একদম হাওড়া ব্রিজের দিকে প্রথম গেল, এরপরে শ্মশানের দিকে একটু যেতে লাগলো। লোকাল যে স্থানীয় লোকজন, দোকানদার, ওনারা ধাওয়া করলো গাড়িটাকে। হঠাৎ আবার ঘুরিয়ে বটতলা আউটপোস্টের সামনে দিয়ে একটু সামনে ফরেস্ট অফিসের কাছাকাছি যে স্টিল ব্রিজ আছে, সেখানে ওনাকে একদম খুব জোরে ব্রেক কষিয়ে সিটকে ফেলে দিলেন। যারা গাড়ি চালাচ্ছিল, তাদের কি মানে খোঁজ পাওয়া গেছে? গাড়ি একজনই ছিল যে চালাচ্ছিল। আমরা নাম্বার পেয়েছি গাড়ির। এখন চারিদিকে আমাদের ইনফরমেশন দেওয়া হয়েছে বিভিন্ন থানাতে। এখন পর্যন্ত খবর নেই আর কি, যে আর না। কেন, কেন, কি বিষয় ছিল? কেন? এটা তো এখন ওনাকে, যে অপরাধী, যদি ধরা হয়, এরপরে হ্যাঁ বলতে পারবে। Bureau Report, Chini Khorang. Srangsa Udaipur Hangkur Congress tangnogo khlaijakha kaisa luku kuthumlaimung. Manjakha Tripura Pradesh Congress ni achukphang Ashish Kumar Saha, Udaipur Hangkur Congress ni achukphang Titon Palno khobwi tei kubun adongrok. A pandani bisingtwi Congress bodolni ochamarok dalbidal kok silchamung tubukha hasteo manwi khwnwini rangmari kwbang wngwi tongkha. Abo bai lukurok belai kheno jwngjalo klainani nango. Phiya ba ayang phaisingo mungsa naharmung rwliya haste haphang hwnwi. গণঅবস্থানের বিষয়বস্তু, কি নিয়ে আজকে এই গণঅবস্থান? সারা দেশের সঙ্গে আমাদের রাজ্যেও শ্রমিকদের বঞ্চনা, তাদের মজুরি বঞ্চনা, তাদের কাজের ক্ষেত্রে বিভিন্ন পরিকাঠামোগত অভাব, তাদের নিয়মিতকরণ এবং সর্বোপরি শ্রমজীবী মানুষের যে নিরাপত্তা, এই নিরাপত্তার অভাবজনিত যে বঞ্চনা রাজ্য সরকার কর্তৃক পরিলক্ষিত হচ্ছে, তার অবসানে এবং এই সংগঠনের যারা শ্রমজীবী মানুষ, তাদের যে দৈনন্দিন জীবনযাত্রা, যে বিষয়গুলি সম্মুখীন হতে হচ্ছে দ্রব্যমূল্য বৃদ্ধির কারণে, বিশেষ করে বিদ্যুতের মাশুল বৃদ্ধিতে, বিদ্যুতের বিভিন্ন চার্জ অন্তর্ভুক্ত হওয়ার পরিপ্রেক্ষিতে আজকে সারা দেশে যেমন বিদ্যুৎ বেসরকারি করার জন্য বিল এনে দেশের সরকার এই রাজ্যকে এবং সারা দেশে বিদ্যুতায়ন বেসরকারি হাতে তুলে দেওয়ার একটা অপপ্রয়াস দিয়েছে। স্মার্ট মিটার বসিয়ে বিদ্যুৎ চার্জ বাড়ানো, এটা আজকে এই রাজ্যের মানুষ যেমন ভুক্তভোগী, সারা দেশের মানুষ ভুক্তভোগী। এই স্মার্ট মিটার বসানোর বিরোধিতা করে। এই রাজ্যে বিদ্যুৎ চার্জের সঙ্গে যে সমস্ত বিষয়গুলিকে জুড়ে দেওয়া হচ্ছে, যাতে করে মানুষের বিদ্যুৎ বিল বিভিন্ন ক্ষেত্রে শুধু বেড়েই যাচ্ছে না, মাত্রাতিরিক্তভাবে বিদ্যুৎ বিল যখন বাড়ছে, মানুষের আজকে নাভিশ্বাস উঠেছে। Udaipur ni simi Rajini kokthum, Chini Khorang. Tini ni koktwma aswk jora twino, teibo haste hayung tei hakotor ni koktwma saimana bagwi chewi naitongdi Chini Khorang. Riya. ডাকছিলে বাবা? কতদিনের রিলেশন? বছর 5 হবে। কেন? একবার জানালি না। সম্পর্কটা তো আমার, বিয়েটাও আমার, পছন্দও আমার। তোমার জানার প্রয়োজন? এবার তো জানলে। তাহলে আমি যদি গিফট দিই, সেটা আমার পছন্দের হওয়া উচিত। তোকে দিলাম, দেখ। বাবা। 7 দিন ধরে অরিজিতের প্রোফাইল অবজার্ভ করছি। Good choice. তোমারও। রাধাকৃষ্ণ জুয়েলারি, ভালো লাগায়, ভালোবাসায়। মশলা হাতে নয়, চামচে তুলুন। লং তরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই।